పచ్చకర్పూరం మన జీర్ణ వ్యవస్థకు సహాయపడుతూ జీర్ణక్రియను మెరుగుపరుస్తుంది. గ్యాస్, అజీర్తి వంటి సమస్యలు తగ్గించడానికి ఎంతో ఉపయోగపడుతుంది. పచ్చకర్పూరంలో కొన్ని యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉండడం వల్ల శరీరంలోని ఇన్ఫ్లమేషన్ను తగ్గించడంలో సహాయపడుతుంది. పచ్చకర్పూరం వాసన శ్వాసకోశ సమస్యలకు చెక్ పెడుతుంది. కర్పూరాన్ని వంటలో వాడడం వలన శ్వాసకోశ సంబంధిత ఇన్ఫెక్షన్ నుండి బయటపడవచ్చునని చెబుతున్నారు. కాఫ్, కోల్డ్ వంటి సమస్యలను తగ్గించడంలో కూడా ముందుంటుంది. పచ్చకర్పూర వాసన మనసును ప్రశాంతంగా కూడా ఉంచుతుంది.